요즘 우리 집이 깨끗해졌어요. 물걸레 따로, 침구 청소기 따로, 먼지통은 또 매번 비우고 너무 귀찮잖아요? 저 이제 딱 하나로 바꿨어요. 내돈내산으로 매달 써보고 진짜 만족한 청소기. 기본 청소는 물론이고 침구 속 먼지랑 진드기까지 강력하게 흡입해요. 거치만 하면 먼지를 자동으로 쏙 비워주고 바닥 청소도 한 번에 끝. 물걸레도 같이 되니까 깔끔하게 닦여요. 그런데 이게 29만 9천 원이라니. 물걸레 겸용 모델도 35만 원이 안 넘어요. 기능, 가격, 실사용까지 다 따져봐도 전 이게 최고였어요. 캐치웰 매직타워 자동먼지 비움 무선 청소기. 올리브맘스터.